지금은 수도권과 강원도, 충청과 전북 지역에 산발적으로 비가 오고 있습니다. 이 대체 공휴일인 오늘은 어제보다는 빗줄기가 가늘어져 수도권과 강원 영서, 경북 북부 내륙에 5에서 20, 그 밖의 지역에는 5에서 10mm 안팎의 비가 올 것으로 보입니다. 이 비가 오는 동안에는 바람도 강하게 불겠습니다. 내일까지 전국 대부분 지역에서 비가 내렸다 그치기를 반복하겠고 강원 영동과 남부지방은 모레 수요일 새벽까지 비가 이어지겠습니다. 오늘 경상도 동해안에는 강풍주의보가 내려진 가운데 순간풍속 초속 20m가 넘는 돌풍이 몰아치겠습니다. 낮 기온은 서울이 15도, 청주와 전주, 광주가 19도 등 중부와 전라도는 어제보다 1도에서 4도 정도 낮겠지만 대구, 울산 24도로 비가 주춤하는 경상도 지역은 어제보다 높겠습니다. 이 바다의 물결은 남해와 동해상에서 최고 4, 5m까지 매우 높게 일겠습니다. 날씨 전해드렸습니다. KBS 뉴스를 마칩니다. 고맙습니다.